พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยลาวพัฒนาพี่น้องคือเก่าเนาะ สำหรับงวดวันที่ 16 พฤษภาเนาะ สำหรับลาวพัฒนาเนาะ ก็มาเบิ่งนำกันแล้วเนาะพี่น้องเนาะ นี่เนาะ สำหรับลาวพัฒนามื้อนี้เนาะ ก็ให้เด่น 9 0 1 เนาะ ให้เด่นไปที่ 9 กับ 1 เนาะ นี่ก็มาเบิ่งผลออกนำกันบัดนี้พี่น้อง สามตัวบน 394 ข้างล่างออก 37 ก็มาเบิ่งนำกันเนาะว่ามันมาบ่พี่น้องนะ ก็ถือว่าปังเนาะพี่น้องเนาะ ก็เข้าที่ 94 ตรงๆ เลยพี่น้อง แต่ว่า 02 นี่ก็มันอยู่ข้างหน้านี่ก็ปังคือกันเนาะ แต่ว่าถ้าอยู่เมืองลาวนี่ก็เป็นข้างล่างเนาะ เอาตรงๆ เนาะ 94 พี่น้องนี่ เข้าที่ 94 สำหรับตัวเด่นก็เข้าที่ 9 เนาะ โอ้ย ปากกาแดงบ่าวภูมิก็เบิดแล้วพี่น้องเอ้ย ก็ถือว่าปังเนาะ ไผได้ก็ดีใจนำเด้อพี่น้องเด้อ สำหรับแนวทางหวยลาวพัฒนาเนาะ ก็ถือว่าปังเนาะ ก็ไปตามกันต่อเนาะ บัดนี้ของงวดวันที่ 19 พฤษภาเด้อพี่น้องเด้อ ก็ดีใจกับคนที่ได้เนาะพี่น้องเนาะ บ่าวภูมิก็ดีใจนำเนาะพี่น้อง บ่าวภูมิเองบ่ได้เล่นดอกพี่น้อง 19 พฤษภา 68 เนาะ สำหรับหวยลาวพัฒนาเฮา ก็ดีใจกับคนที่ได้เด้อพี่น้องเด้อ บ่าวภูมิก็ใช้สูตรนี้สูตรเดียวเนาะ สำหรับช่องนี้เนาะพี่น้อง มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับเด่นวันที่ 19 เนาะ สำหรับตัวเด่นพี่น้องให้เด่นไปที่ 8 9 0 นี่เนาะ สำหรับตัวเด่น ก็มาจับคู่นำกันเลยพี่น้องบาดนี้ สำหรับชุดสามตัวเนาะ 321 098 ก็จับชุดวินเนี่ยเป็นตัวชุดเด่นเนี่ยมาเป็นชุดสามตัวเนาะพี่น้อง บาดนี้ก็มาจับหลักสองคู่เนาะพี่น้องเนาะ สำหรับเด่น 81 82 83 91 92 93 บาดนี้ก็ 0 เนาะ 0 ก็คือตัวรองคือเก่าเนาะพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะ งวดวันที่ 19 เนาะ ให้เด่น 8 กับ 9 ย้ำว่าตัวเลขก็เพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel บ่าวภูมิ Official เนาะพี่น้องเนาะ ขออภัยเว้าผิดเนาะ บ่าวภูมิ Official เนาะ สำหรับคลิปนี้ก็สบายดีครับ